아니 평상시에 다물고 있다가도 내가 잘 때 그냥 열리는 걸 어떻게 해? 라고 무책임하게 얘기를 하실 수도 있지만 이 우리의 뇌 구조가 항상 오랫동안 하고 있으면 그거를 기억을 하기 때문에 무의식적에도 전달이 될 수가 있다고 해요. 그래서 하루에 8시간 이상을 혀를 입천장 위에다가 붙여주세요. 혀를 입천장 위에다 붙여주면 무게중심이 위로 올라가기 때문에 입을 자연스럽게 담을 수가 있어요. 근데 혀를 그냥 이렇게 벌리고 있으면 입이 떨어지기 때문에 그냥 입을 벌리게 되는데 혀를 의식적으로 입천장에 붙이게 되면 입이 다물어지게 되거든요. 그러니까 그거를 의식적으로 연습을 해라. 혀를 입천장에 붙이자. 이제 뮤잉 운동이라고도 하는데 그거를 약간 캠페인처럼 좀 인지를 하셨으면 좋겠어요.